다들 표정 펴고 표정 펴. 하자 하자 하자. 카운트 하는가? 어어 신발은 편한 걸로 신기, 파티 같은 곳에서 입기, 좋은 멋들어진 옷, 드레스 이런 것도 한 벌쯤은 챙기기. 카메라는 최신형으로, 셀카봉은 어딜 가나 필수품, 놓칠 수는 없잖아. 인스타에 올려야 친구에게 자랑, 흥얼거려 버제 영국 MTV에서 들은 귀에 박힌 멜로디, 라라라라라라라라라. 벌써 현지인이 된 것만 같지. 같이 가는 사람을 고를 때 체력이 비슷한 사람이 좋대. 하지만 다른 건 아무래도 좋으니까 제일 사랑하는 사람과 함께. 제게 나온 얘기들은 믿지도 말기, 하지 말란 짓만 하기. 쉬고 싶은 날에는 저녁까지 호텔에서 잠이나 자기. 늦은 새벽 제일 비싼 기차를 타고 잠든 척을 하고, 그 사람 넓은 어깨에 기대 작은 사진을 찍자며 달려드는 어린아이들을 주위 순진해 보여 도열해야 호흡은 소매치기. 갑자기 길을 알려준 할아버지가 운전을 요구해도 절대 주지 말기. 바람 부는 광장 모션 카페에 앉아 그 거리 공연이 정말 마음에 들면 한 번쯤 다가가 조그만 동전 하나 살짝 던져주고 오기. 때 기댈 수 있는 사람과 함께. 핸드폰은 절대 두고 다니지 말기, 잊어버리지 말기. 무슨 일이 생기면 연락할 곳 한 군데쯤은 알아가기. 늦은 저녁 제이사 샴페인하고 웃음 띈 그 사람하고, 별빛이 아름다운 밤 손을 꼭 잡고 입 맞춰 보기. 다투기도 하고 조금 짜증날 때에도 작은 애교 하나에 넘어가 주기. 이렇게 좋은 날 쉽게 오지 않는 걸 알아. 오늘이 마지막인 것 같이 천천히 손잡고 걷기. 아무것도 겁내지 말기. 곧 있어. 나 가봤어. 나 가봤어. 아, 그룹도 안 가봤어? 아, 그렇지. 아직.